안녕하세요, 맥가이버 TV입니다. 오늘 이번 시간 영상은요, 저희가 원래 그 유압 장작 도끼, 그러니까 장작 패는 기계를 원래 만들었고요. 지금 올해 들어서 이제 20년째 지금 접어들고 있습니다. 지금 기계를 제작한 지. 그리고 저희가 2013년도에 그 WP140이라고 하는 유압 도끼를 그 특허를 내기도 했고요. 그 5월 20일 날 강원도 원주에 또 장작 공장 새로 신설하는 그 오픈 공장에 그 기계가 지금 계약이 돼서 오늘 열심히 부랴부랴 지금 기계를 조립했어요. 그래서 요 기계는 모델이 SSL-J 100-600H라는 제품이에요. 그래서 지금 공장용 기계 구성원이 어떻게 되는지 좀 잠깐 좀 설명도 좀 해드리고, 그리고 그 저희가 20일 날 또 가서 설치할 때 그 영상도 같이 담아가지고 이제 그 올려드릴 거고요. 그리고 이 기계는 일단 OBM 공구가 나가요. OBM 공구는 구성 요소가 간단하게 그 전기가 흐르는 거를 테스트할 수 있는 테스터기 하나 나가고요. 이렇게 보시면은 바닥에 접지되어 있는 것도 알 수가 있어요. 이렇게 여기 보시면은 이렇게 여기가 지금 접지가 지금 많이 안 됐기 때문에 그러고, 예를 들어서 이쪽에 보시면은 지금 여기 전기가 통하고 있거든요. 전기가 통하고 있는지 아닌지를 이렇게 볼 수가 있어요. 이렇게 이게 불이 들어오면 지금 전기가 통하고 있다는 거예요. 지금 이렇게 지금 전기가 통하고 있죠. 간단하게 이렇게 알 수 있는 테스터기 하나 들어가고, 그리고 플러스 십자 일자 겸용 드라이버, 그리고 프라이어, 그리고 중기 복수알이 들어가요. 중기 복수알. 허접하게 싸구려는 아니고요, 쓸만한 제품입니다. 그리고 이게 왜 들어가냐면 실린더를 분해할 때 실린더 볼트를, 하이텐 볼트를 풀리기 위해서 들어가는 거고요. 그리고 육각렌치 세트. 유압 제품들은 대부분 육각렌치 볼트를 많이 써요. 그렇기 때문에 육각렌치 세트, 그리고 길이 300mm 짜리 몽키 스파너, 그리고 중기 복수대. 이것도 좀 좋은 거예요. 중국산 허접한 건 아니고. 복수대 들어가고, 그리고 공구통. 요게 구성 요소로 기본 OBM 공구가 같이 나가고요. 그리고 이것은 뭐 하는 거냐면요, 트러스판이라 해가지고 저희가 따로 제작한 건데, 이 도끼날이 무겁잖아요. 사실 이게 사람이 이게 들어가고 이거 볼트 너트를 맞추기가 힘들어요. 무게가 좀 상당히 많이 나가기 때문에, 그 사람이 이거 끼기 힘들기 때문에 이 트러스판을 밑에다 깔고 도끼날을 여기다 올려서 실린더 로드하고 도끼날에 있는 너트하고 중심을 잘 맞춘 다음에 도끼날을 살살살 내려갖고 요게 딱 살짝만 힘 받치게 해가지고 그냥 돌려서 바로 낄 수 있게끔 그렇게 되어 있습니다. 보시면은 그래서 스프링으로 되어 있죠. 스프링은 텐션 역할을 해서 로드가 만약에 조금 더 살짝 내리더라도, 만약에 스프링이 없다면은 너트가 나사산이 뭉개지겠죠. 그걸 예방하기 위해서 텐션 역할을 하기 위해서 스프링을 여기다 놓고요. 그리고 얘는 도끼날을 가이드봉을 설치를 했기 때문에 도끼날이 길지가 않아요. 그래서 장작 팰 때 상당히 도움이 많이 되고요. 그리고 도끼날은 이제 모델에 따라서, 이 모델은 풀옵션 사양이에요. 그래서 캠핑용 전용 십자날이 같이 포함돼서 나가고, 그 외에 또 여기 보시면은 광폭 십자날, 일자 광폭날 이렇게 같이 나가고, 얘는 난로용 같은 거 이제 좀 작업을 그냥 좀 막 할 때 사용하는 거, 그리고 얘는 옹이가 심하거나 너무 굵은 거, 그리고 밑동 회오리 같이 꼬인 나무 등등을 처리할 때 쓰는 도끼날입니다. 그래서 도끼날이 각자의 제 역할이 있어요. 그래서 난로용 같은 경우는 그냥 굵게 뻐기기 때문에 빨리빨리 흐트러지고 빨리빨리 쪼개져 벌어져야 되니까 이렇게 콘부가 두껍게, 용접이 비드가 넓게 돼 있어요. 얘는 보면 여기 용접이 엄청 넓죠. 지금 거의 상단부는 거의 40mm까지 돼요. 폭이. 이 쇳물을 3차까지 녹여서 그 용접을 합니다. 그리고 여기 캠핑용 전용 날을 보시면은 이쪽에 보시면은 용접이 비드가 두껍지 않죠.
200mm 정도까지는 용접 비드가 두껍지 않아. 이건 일부러 이렇게 만든 거예요. 나무가 많이 벌어지지 말라고. 요거는 캠핑용 전용 십자날입니다. 그리고 도끼날을 교환할 때는 간단해요. 이거를 풀르고 봉을 빼면 돼요. 이렇게 봉을 빼고 얘를 돌려서 빼시면 되고, 뺄 때는 여기다 올려 빼는 게 아니고 절단목을 하나 올려놓고 빼도 되고, 전용 십자날 같은 경우는 날이 길기 때문에 트러스판 놓고 여기서 돌려 빼시면 되고요. 그리고 얘를 만약에 그 전용 십자날을 낄 때는 역순으로, 공구는 필요 없어요. 부싱에 끼워주고 밑에 구멍에 딱 맞추고 고정 볼트를 손으로 조여서 끝. 이렇게 하시면 돼요. 그리고 이거는 리미티드, 하강에만 설치를 해요. 상승에는 설치할 필요가 없기 때문에 하강에만 설치하고, 이걸 왜 설치하냐면 다른 날들은 도끼날이 바닥을 찍질 않아요. 도끼날 길이가 얘보다 짧기 때문에. 근데 얘는 전용 십자날은 길어요. 특수성 때문에 이렇게 만든 거고, 얘네들은 바닥을 찍기 때문에, 바닥을 찍으면은 밑에 혹시나 손이라도 들어가면은 손가락이 절단되겠죠. 그래서 리미티드를 설치하고, 리미티드는 세팅을 합니다. 높이를, 원하는 위치를. 근데 높이가 최소한 손바닥에 들어갔을 때 손가락이 절단되지 않을 높이, 그 높이로 세팅을 하고요. 그리고 얘는 작동 방식이 전자식 솔레노이드 방식이에요. 그래서 풋페달 방식으로 해가지고 이렇게 페달이 2개가 들어가는데, 리턴 기능을 주게 되면은 리미티드를 2개를 달아야 되고 페달을 하나만 써도 돼요. 근데 리턴 기능을 저희는 절대 주질 않습니다. 왜 그러냐면, 굵은 나무 같은 경우 야 이거 뽀개질 수 있을 거야 라고 생각하고 페달을 밟았는데 쭉 내려가서 뽀개진 못하고 박히기만 상태에서 페달을 놓으면은 얘가 자동으로 올라가요. 올라가면은 어떤 현상이 생기냐면, 절단목이 같이 따라 올라가다가 잘못해서 퉁 하고 떨어지면 작업판에 부딪히면서 다시 바닥으로 떨어진 경우가 있어요. 그러면은 사람한테 떨어지겠죠. 그럼 사람이 다쳐요. 그렇기 때문에 저희는 리턴 기능은 절대 주지 않고 상하 페달을 따로따로 줘서 언제든지 페달에서 발을 띄면은 기계가 동작을 멈추게끔 그렇게 항상 만듭니다. 그러면 제가 한번 실험해서 보여드리고, 이쪽에 보시면은 이 기계가 좀 특수한 점이 있어요. 어떤 특수한 점이냐면 그걸 설명을 해드릴게요. 이 기계는 유압 유니트를 일반 블록을 쓰지 않습니다. 저희는 공장용은 온로드 블록이라는 특수한 블록을 써요. 이 밑에 이 하단에 이게 온로드 블록인데, 요거는 체크 밸브, 그리고 요거는 고압용 압력 조절 밸브, 요건 저압용 압력 조절 밸브. 그렇게 해서 펌프는 트윈 펌프, 더블 펌프를 씁니다. 왜냐하면 온로드 블록이라고는 그 블록 자체가 특수 블록이라 더블 펌프를 써서 유량을 따로따로 보내줘야만이 그 기능이 발생을 해요. 그래서 얘는 1차 펌프 11cc 고압, 얘는 2차 펌프 20cc 저압. 그래서 오일도 따로따로 끌어올리고, 압력이 발생한 P라인의 압력도 따로따로 이렇게 각 블록에 자기 위치로 보내줍니다. 그래서 저압은 기본 압력 세팅이 보통 70kg로 되어 있고, 고압은 맥시멈 200kg지만 220kg도 가능하고요. 근데 이제 기계가 너무 고압을 쓰다 보면 수명이 짧아져요. 너무 힘을 쓰다 보면. 그래서 보통 저희가 한 180kg에 세팅을 하고요. 그리고 이 2개를 동시에 이제 그 유량 공급을 솔레노이드에서 일단 하기 때문에 페달로 이제 작동을 해서 실린더가 상하 작용을 하는데, 예를 들어서 저압이 70kg의 압력을 세팅이 되어 있기 때문에 나무를 뻐개다가 이제 도끼날이 나무를 딱 뻐개기 시작하는 순간 만약에 힘이 받쳤는데 압력이 70kg 이상, 100kg, 뭐 130kg의 압력을 받는다 치면은 1차, 2차 펌프는 유량을 실린더로 보내질 않아요. 실린더로 보내질 않고, 얘가 힘을 써야 되는구나, 내가 힘을 써야 되는 상황이구나 라고 판단을 하면은 2차에는 20cc 그 대용량의 펌프에서 토출되는 유량은 실린더로 보내질 않고 바로 탱크로 리턴 시키고 11cc에 있는 고압용 펌프만 혼자 힘을 씁니다. 그러면은 모터는 7.5마력인데 일반 블록을 썼을 때 15마력 모터를 썼을 때와 동일한 성능이 나와요, 이 기계가. 근데 얘는 7.5마력으로 그 성능을 내다 보니까
전체적으로 기계 단가도 싸지고, 그리고 이제 나중에 그 모터 수리할 때 수리비도 되게 저렴하게 수리를 할 수 있는 장점이 있어요. 그래서 1차에 있는 고압 펌프만 유량이 실린더로 가기 때문에 힘을 많이 쓸 수 있다는 거. 그리고 이제 압력이 70kg 이하로 다시 도끼날에서 받지 않으면은 2차 펌프에 있는 저압 20cc 유량까지 같이 합세해서, 아, 이제 내가 도와줘야겠구나, 얘를 빠르게 해줘야겠구나 하고 펌프로 탱크로 리턴을 시키지 않고 다시 실린더로 같이 합심해서 32cc의 모든 그 유량이 같이 보내집니다. 그래서 다시 속도가 빨라져요. 그래서 이따 영상에서 보시면 이제 아시겠지만은 도끼날이 속도가 상당히 빨라요. 총 토출량이 31cc의 펌프가 토출이 되기 때문에. 근데 이거보다 더 빠르게 하면 안 돼요. 왜? 사람이 커버할 수 있는 범위라는 게 있어요. 그 범위를 벗어나면 오히려 일이 빠른 것도 좋지만 사람이 다칠 수가 있기 때문에, 이거는 제가 7년 동안 장작 공장을 같이 하면서 수도 없이 많이 직접 나무를 뻐개면서 거기에서 그 경험에 의한 데이터로 인해서 토출량을 저희가 이제 결정을 한 겁니다. 그리고 얘는 또 특이한 점이 또 있어요. 뭐냐면은, 자, 이제 겨울이 되면은 유압 작동류가 걸러져요. 뻑뻑해져요. 점도가 높아져요. 점도가 높아지면 어떻게 되겠어요? 펌프가 힘들어요. 소리도 심하고 와글와글대고 힘이 많이 들어서 부처해요. 그러면 자, 뻑뻑하고 점도가 높은 오일을 유압 펌프가 강제로 펌핑하게 되면 펌프에도 데미지가 가지만 모터도 힘이 들어요. 야, 이거 뻑뻑한 거 이거 어떻게 해? 이거 힘들게. 모터도 힘들어요. 그러면은 전기도 더 먹고 모터 데미지 입고 유압 펌프에도 데미지를 입어요. 그러면은 그거를 해소하기 위해서 어떻게 해야 되냐? 오일을 미리 데펴주면 돼요. 오일을 미리 정상적으로 이제 작동할 수 있는, 점도가 나올 수 있는 그 온도까지 데펴주면 돼요. 그러면 어떻게 해야 되냐? 히터 장치가 있습니다. 얘는 여기 보시면은 건식 히터 봉이 하나 들어가 있어요. 이렇게 건식 히터 봉이 들어가 있기 때문에 요게 온도 조절 센서고, 여기에다가 예를 들어서 뭐 한 30도에다 세팅을 해 놓고 한 30분이나 25분이나 30분을 놔둡니다. 일 시작하기 전에 커피 한 잔 마시시면 돼요. 커피 한 잔 다 마시시고 나서 이걸 다시 꺼주면 돼요. 그러면 이제 오일이 데펴져 있어요. 그러면은 스위치를 올리고 사용을 하면은 한겨울에도 여름에처럼 오일 점도가 정상적으로 46방 나온 상태에서 바로 일을 시작할 수 있어요. 그러면은 유압 펌프 소리도 크지도 않고 모터도 힘들어하지 않고 유압 실린더의 속도도, 행정 속도도 정상적으로 나옵니다. 근데 지금 이 제품은 실린더가 내려올 때 하강 속도가 한 5.2초 정도 돼요. 60cm 내려오는데 5.2초, 올라가는 데는 한 6.5초 정도 나와요. 근데 날씨가 추운 날 히딩을 하지 않고, 유압 작동료를 히딩을 하지 않고 사용하게 되면은 2초 이상 더 느려집니다. 2초 이상. 우리가 이제 그 겨울철에 굴삭기 같은 거 시동 걸고 바로 붕대 움직이면 느리죠? 잘 안 움직이죠? 똑같아요. 그 원리는. 산업용 기계들도 마찬가지예요. 이제 열을 받고 나면 이제 붕대가 제대로 빨빨 움직이죠? 똑같습니다. 그래서 그런 데미지를 입지 않게 하기 위해서 히터 장치가 또 들어가 있어요. 그래서 얘는 히터 장치를 겨울철에는 제대로 잘 활용해서 정상적으로 처음부터 일을 쉽게 할 수 있게끔 그렇게 구조가 되어 있고요. 그리고 또 한 가지는, 저희는 이 실린더, 유압 실린더를 조금이라도 금액을 싸게 해서 판매하기 위한 목적으로 기성품을 쓰질 않아요. 가정용도 마찬가지예요. 가정용도 저희는 실린더를 기성품을 안 씁니다. 공장에다가, 실린더 공장에다 따로 주문 발주를 놓아요, 저희가. 그래서 어떻게 발주 놓냐면, 실린더 곡강 튜브를 기성품보다 더 두껍게 해요. 두껍게 해서, 원래 이 기성품은 곡강 튜브 두께가 5mm예요. 5mm인데 저희는 7.5mm를 씁니다. 7.5mm 쓰기 때문에 배불림 현상이 안 생겨요. 그리고 또 한 가지, 실린더 로드. 자, 이제 나무를 뻐개다 보면 옹이 있는 게 있으면, 옹이는 결대로, 이거는 톱으로 켜는 게 아니기 때문에 옹이가 있으면 도끼날이 옆으로 옹이 결 따라 휘려고 하는 그 힘이 발생을 하는데, 그 힘은 사람이 상상하기 힘들 정도의 힘이에요. 5톤, 6톤의 힘이 발생을 해요. 그러면 어떻게 되냐? 이 제품은 실린더 내경 단면이 100mm고 로드가 70mm를 저희가 만들었어요. 근데
로드 굵기 지름이 70mm인데 7cm예요. 근데도 이게 휘어요. 100cm, 제가 100mm도 휩니다. 10cm도. 그런 만큼 옹이가 결에 대해서 큰 힘으로 누르다 보면 옹이 결 따라 내려가다 보면 그런 힘이 발생을 해요. 그래서 그 옹이가 있는 나무들 같은 경우는 절대로 실린더 로드를 한 번에 내리시면 안 돼요. 저희 제품뿐만 아니라 다른 데서 만든 제품도 마찬가지고 가이드봉을 양쪽에 다른 것도 마찬가지예요. 용접 부위 모가지가 터지는 이유가 첫째 원인이 그겁니다. 그렇기 때문에 다른 데서 제작한 거 아니면 자작해서 만든 분들도 제가 알려드리는 대로 절대 옹이 있는 거는 도끼날을 한 번에 내리지 마세요. 5cm 내렸다, 1cm 올렸다, 5cm 내렸다. 근데 제가 설명을 자 5cm 내렸다, 1cm 올렸다라고 말씀드리는데 어떤 분들은 5cm 내렸다가 멈춰요. 그리고 다시 5cm 또 내렸다 또 멈춰요. 그러면 힘이 안 풀려요. 이 밑에 있는 나무가 내리면서 옹이가 걸리면은 나무가 옆으로 이렇게 벗어나려고 하는 힘이 엄청나게 5톤, 6톤의 힘이 작용을 하는데 멈췄다가 1cm를 올리라는 이유는 올리면서 얘가 나무가 힘이 풀려요. 이렇게 움직여 이동을 해 눈에 보여요 그게. 그래야 이 로드가 안 있는 거예요. 멈췄다 다시 내리는 거는 한 번에 내리는 거랑 똑같아요. 그거는 의미가 없어요. 그러니까 1cm든 0.5, 5cm든 그러니까 5mm나 10mm라도 올려주셔야 돼요. 올려주시면 절대 로드가 아닙니다. 기성품 로드 굵기 40mm, 45mm도 안 휘어요. 근데 혹시라도 나무가 겉에 옹이가 보이는 것도 있지만 속옹이가 있잖아요. 속옹이. 그런 건 눈에 안 보여요. 그러면 오래 하신 분들은 그걸 알아요. 옹이가 있으면. 나무 옆에 좀이라도 혹이 있으면 속에 옹이가 있는 건데 처음 하신 분들은 그걸 몰라요. 그렇기 때문에 처음 하신 분들이 또 실수하는 거에 대한 예방을 하기 위해서 저희는 실린더 로드를 굵게 만든다는 거예요. 굵게. 가정용 같은 경우 실린더 4경 90mm는 로드 60, 공장용 실린더 4경 100mm는 로드 70파이. 그렇게 해서 저희가 제작을 합니다. 그래서 뭐 어느 곳에서 만들었든 옹이 있는 거는 절대로 한 번에 내리지 마시고 5cm 내렸다 1cm 올렸다를 반복하시라는 거. 그러면 절대 로드 아니고 가이드봉 이거 절대 믿지 마세요. 사실 정밀하게 만든다 해도 측면에서 5톤 6톤 7톤의 힘으로 미는 거는요 못 견뎌요. 가이드봉이 설령 견딘다 하더라도 도끼날 모가지가 부러져요. 아마 뭐 도끼날 모가지 부러져 가지고 그런 경험을 가지신 분들 분명히 많을 거예요. 대한민국에 분명히 많아요. 제가 알고 있어요. 그분들이 이 영상을 보시면 아 그래서 부러졌었구나. 아 그러면 앞으로 이렇게 써야지. 한번 써보세요. 절대 로드 아닙니다. 네, 이거는 1급 국가 기밀인데 제가 알려드리는 거니까요 도움이 많이 되실 거예요. 그리고 지금 제가 한번 이제 속도를 한번 보여드릴 거예요. 일단 공구 다 집어넣고 속도를 한번 보여드릴게요. 지금 장작 공장들은 물론 가정용도 속도가 빨라서 일을 빨리 하고 또 다른 일 하면 좋죠 당연히. 근데 특히 공장용 생산이잖아요. 생산은 빨라야 돼요. 짧은 시간에 많은 거 생산해야 그래야 돈이 되고 피가 되고 살이 되는 건지 이자가 되는 건지 모르겠는데 좌우지간에 일을 빨리 하셔야 돼요. 대신 근데 빨리 하는 것도 좋지만 일단 첫째 안전, 다치지 않는 게 제일 우선. 그 다음에 돈 버는 거예요. 기계는 지금 대부분 그 다른 타사에서 만든 제품이나 그리고 장작 공장들 아직까지도 국내 제가 알기로는 70% 이상이 일자 광폭날을 써요. 일자 광폭날을 쓰는데 일자 광폭날로 절단목을 한쪽부터 내가 원하는 굵기로 뚝뚝뚝뚝뚝 뽀개고 다시 돌려도 뚝뚝뚝뚝 뽀개요. 그거는 효율성이 너무 없어요. 그거는 저희 같은 경우는 벌써 십몇 년 전에 이미 끝난 거예요. 저희 같은 경우는. 저희는 이미 10여 년 전서부터 이 십자날을 사용을 했고 또 공장용 같은 경우는 십자날 폭이 지금 40cm입니다. 400mm에. 왜 그러냐면 400mm까지는 한 번에 먹을 수 있게끔 그렇게 만들었고 그리고 속도에 저희가 자꾸 치중을 두고 그리고 실린더가 누르는 압력에 자꾸 치중을 두는 거는 제가 7년 동안 장작을 한 2,000톤 정도를 폈어요. 2,000톤이요. 자, 2,000톤이 얼마만큼이냐? 25톤 카고 트럭, 앞사발이 중축 달린 25톤 카고 트럭이 거기에다가 한 차 가득 그 원목을 실으면은 그게 30톤입니다. 30톤. 그러면 그 열대면 몇 톤이에요? 그렇게 10톤이면 300톤. 그러면 2,000톤이면 얼마큼이에요? 그만큼을 제가 팼어요. 직접. 이 기계를 새롭게 자꾸 개발하고 개선점을 찾고 노력하기 위해서. 그리고 장작 공장에 필요한 구성 요소가 뭐가 있는지, 뭘 만들어야 되는지, 어떤 걸 어떻게 해야 되는지를 연구하기 위해서 제가 7년 동안 2,000톤을 팼어요. 그래서
장작에 대한 노하우는 제가 그래도 좀 국내에서는 그래도 좀 자부심이 있는 마음을 항상 가지고 있고, 그리고 대한민국의 그 장작 기계 특허자는 저를 포함해서 딱 3명이 있습니다. 3명. 인터넷 네이버 같은 데 검색해 보시면 나올 거예요. 3명 있어요. 근데 이렇게 간혹가다 어쩌다 이렇게 보면은 너도 나도 뭐 특허 냈대요. 특허 냈대는데 특허증을 안 보여줘. 특허는 냈대는데 특허증을 안 보여줘. 저는 인터넷 네이버 쳐보시면은 장작 절단기 해가지고 이충새 이름 딱 나옵니다. 특허 출원돼 있는 거. 특허증 나와 있어요. 사진 다 나와요. 네이버에 들어가 보시면. 자, 그러고 제가 이제 한번 실험을 한번 해봐 드릴게요. 이제 보시는 분들마다 이게 속도가 빠른지 안 빠른지에 대한 판단은 분명히 틀릴 수 있어요. 그렇지만 장작 공장용 기계가 이 정도 속도 나오는 기계는 국내에는 거의 없어요. 왜? 일반 블록 써서 모터 15마력 이상 올려갖고 이 정도 하려고 하면 비용이 상당히 많이 들어가요. 자재값이. 자, 한번 계속 내려볼게요. 멈추죠? 제가 이제 페달 놨어요. 자, 페달 밟고 있는데 멈췄죠? 이게 손가락이 들어가야 돼요. 그래야 손가락 안 잘려요, 이게. 그렇다고 이게 대놓고서 이게 손가락에 놓고 누르시면 안 돼요. 왜? 기계라는 거 오작동이 가능하기 때문에 혹시 얘가 고장나는데 될 줄 알고 손가락 놓고 이렇게 눌렀다가 손가락 잘라지면 안 돼요. 그러니까 손가락을 일부러 주시면 안 돼요. 굉장히 빠르죠? 이거 유량 계산적으로는 600mm 올라가는데 지금 이게 한 5.2초 나오고 90짜리 내경 대면적 90짜리가 한 4.8초 나오거든요. 근데 보시면은 이게 바닥까지 내려온 상태에 올라갈 때 5초가 안 나와요. 5초가 안 나와요. 왜 그러냐? 이게 600mm가 다 안 뽑혔기 때문에. 그래서 착각을 할 수가 있어요. 자, 5초 안 걸려요, 이거 지금. 자, 올라갔죠. 5초 안 걸려요. 600mm가 다 안 내려왔기 때문에. 자, 속도가 이 정도라는 거. 네, 지금 원주에 지금 새벽 4시 한 반쯤에 출발해갖고 조금 전에 지금 도착했고요. 근데 지금 문제가 발생했어요. 여기 지금 기계 높이가 2.5m가 넘는데 여기 지금 캐노피가 있어가지고 캐노피 높이가 2.2m 밖에 안 나와요, 지금. 그래서 이거 기계를 내리고서 도끼날을 빼고 실린더 로드를 전기 연결을 집어넣고 그리고 다시 실린더를 해체를 해갖고 들어가서 다시 실린더를 지금 조립해야 될 상황이 발생했습니다, 지금. 강원도 원주에 지금 소재지에 있는데 여기 낚시점을 같이 하시는 거예요, 사장님. 여기 황돈 부속 낚시라고 해가지고 낚시점 하시면서 이렇게 캠핑용 장작을 이렇게 좀 같이 하시는 분이거든요. 그래서 이제 예전에 쓰던 기계가 용량이 너무 작아가지고 제가 봐도 공장용으로 쓰기에는 부적절한 기계로 보이더라고요. 그래서 요번에 저희 기계를 지금 모델 SSL J100-600H 제품이 지금 들어갑니다. 그러면 이제 부지런히 한번 분해해가지고 기계를 안에다 설치하고 영상을 올려드리겠습니다. 지금 실린더를 분해해가지고 지금 눕혀놨습니다, 지금. 네, 지금 실내에 기계가 들어왔고요. 그래서 다시 실린더를 지금 다 조립을 했습니다. 여기 지금 높이가 안 맞아가지고 실린더를 분해했다가 실내에 들어와서 다시 조립을 했고요. 그리고 제가 혹시라도 지금 앞으로 기계 혹시 놓으실 그 계획 있으신 분들을 위해서 제가 설명을 하나 드릴게요. 지금 여기 같은 경우는 지금 삼성 전기가 계약 전력이 10kW가 지금 끌어져 있거든요. 근데 지금 RS, T, N 4개의 단자 중에서 220V가 제대로 안 나와요, 지금. 지금 N 단자하고 S 단자하고만 겨우 220V가 나와요. 그리고 나머지는 지금 220V 전기가 지금 한 3V에서 4V가 부족하게 나오거든요.
그래서 지금 그런 경우에 어떤 경우가 발생하냐면 이 솔레노이드 전자식 밸브가 그 3, 4V 별거 아니라고 생각하지만 그렇지가 않아요. 그 3, 4V만 적어도 이 전자석 코일이 밸브 수프를 열어주질 못해요. 열어주지 못하면은 정상적으로 실린더가 밸브가 덜 열렸기 때문에 작동을 정상적으로 할 수가 없어요. 그래갖고 다행히도 여기는 지금 RST 3개 중에서 S가 그나마 220V 근사치 한 1V 떨어지는 그 근사치까지 지금 나와가지고 지금 N단자하고 그 솔레노이드 전자식 밸브를 이렇게 2개 연결했습니다. 그래서 지금 일단 작동은 되거든요. 그리고 나머지도 380V나 그 이상이 좀 약간 넘게 나와주면 좋은데 276, 77 이렇게 나와요 지금. 아니 376, 77 이렇게 한 3, 4V가 적게 나오거든요. 이런 경우에 어떤 경우가 생기냐면 모터가 좀 그 회전수가 좀 덜 나올 수가 있고, 그리고 열 효율이 좀 떨어질 수가 있어요. 그리고 열을 좀 더 받을 수도 있고, 열을 받게 되면은 코일이 점점점 이제 좀 수명이 짧게 좀 탈 수도 있는 확률도 생기긴 하는데, 그래서 전기를 먼저 테스트하기로 찍어가지고 제대로 그 전압이 나오는지 확인을 미리 해주시는 것도 좋을 것 같아요. 일단 제가 그 간단하게 이제 자가 그 진단에 관련된 거를 좀 설명을 몇 가지 이제 해드리겠습니다. 보시면은 제가 이제 설명을 드릴게요. 지금 페달에서 이게 전자식이에요. 전자식인데 페달을 밟으면은 여기에 불이 들어와요. 솔레노이드 그 전자식 밸브 상단에. 그러면은 잠깐 저 페달 좀 한번 줘 보시겠어요? 자, 여기 불 들어오죠. 상단에 이렇게 불이 들어와요. 이렇게 하강, 상승. 이거는 B 포트, 이건 A 포트. 이렇게 불이 들어와야 돼요. 그리고 딸깍딸깍 소리가 나야 돼요. 이렇게 불 들어오면서 딸깍딸깍 소리. 근데 이제 기계를 쓰다 보면 이런 경우가 있어요. 이제 자, 이 절단목을 갖다가 그 작업을 하시는 도중에 예를 들어 이제 이렇게 딱 뽀겠어요. 뽀겠는데 선이 약간 좀 밖으로 나와 있는 상태에서 이게 뽀개진 거 큰 토막이 이 배선을 모서리로 콕 찍으면은 겉으로는 절대 표가 안 나요. 여기는 찍힌 자국이 아예 안 보여요. 근데 이 속에서 배선이 다 단선이 돼요. 끊어져. 그러면 어떤 현상이 생기냐면 이게 페달을 밟으면 딸깍 소리가 나면서 불이 들어와야 되는데 작동을 안 해, 얘가. 근데 배선을 이렇게 보면 멀쩡해, 전체가. 찾을 수가 없어, 도저히. 그럴 경우에는 안 되는 쪽, 예를 들어 이게 상승이 안 되면은 상승거 배선을 여기서 딱 단선을 하고 이쪽에 단선을 하고 똑같은 거로 2가닥만 이으시면 돼요. 실제로 여기 선은 3가닥이에요. 3가닥인데 기능을 거꾸로 쓸 수가 있어요. 그러니까 얘는 지금 밟을 때 작동하게 돼 있는데 거꾸로 안 밟으면 작동하고 밟으면 작동이 멈추게 해도 돼요. 그 기능이 있어요. 이 선이 그래서 3가닥이 들어있는 거예요. 근데 같은 선 연결한 거 2가닥만 이으시면 돼. 그리고 자, 거꾸로 예를 들어서 이거 밟으니까 2개가 다 작동이 안 돼. 2개가 불이 안 들어오고 소리도 안 나. 그럴 경우에는 자, 여기 분전하면서 차단기 박스로 들어오는 배선 아니면 여기 보시면은 220V 차단기가 있어요. 이게 스위치가 안 올라가고 전기가 아예 솔레노이드로 공급이 안 되면 그렇게 돼. 자, 보세요. 자, 껐어요. 작동 안 하죠. 전기가 안 들어가니까. 얘는 220V가 따로 들어가는 거예요. 그 모터는 380V고 모터하고 얘하고는 전기가 따로예요. 예, 모터가 돌아간다고 얘가 전기 들어오는 게 아니고 얘는 따로예요. 그러니까 자, 작동 안 되죠. 자, 이제 차단기 올려볼게요. 자, 220V 이제 전원을 공급해줘야 돼요. 그러면은 이제 작동하는 거예요. 이것 때문에 전화가 많이 와요. 갑자기 기계가 안 움직인데 다. 그럼 알고 보면 원인이 차단기 불량이거나 어디에 선이 하나 빠졌거나 아니면 콘센트 꽂으시는 분이 콘센트가 망가져서 콘센트 선이 2가닥 중에 하나가 빠져 있는 거야. 그러니까 전기가 공급이 안 되니 이게 작동이 안 되는 거예요. 자, 그리고 이제 또 한 가지 어떤 예가 있냐면 밟아서 불이 들어와요. 불이 들어오는데 작동이 안 돼. 그럼 이게 또 헷갈리는 거야, 사람이. 근데 헷갈릴 거 없어요. 이 실린더는 셀이라고 하는 바킹이 들어가는데 그 바킹은 소모품이에요. 계속 비벼지잖아요, 이게. 비벼지면 그게 마모가 되면 헐거워져. 헐거워지면 그걸 모르고 계속 사용하게 되면은 뒤집혀갖고 나중에 거기서 쪼개져갖고 유압 라인 호수를 타고
일로 내려오는데 이게 바로 탱크로 들어가질 않아요. 구조적으로. 이 블록을 거쳐서 들어가게 돼 있어요. 블록을. 이 블록을 거치기 전에 이 솔레노이드 스풀, 밸브를 먼저 거쳐요. 거치고 블록을 거쳤다가 블록에서 다시 탱크로 떨어져요. 그 와중에 이 밸브를 막아버려요. 그 쪼가리가. 파킹 쪼가리가. 우레탄 쪼가리가 이 밸브를 막아버려요. 그러면은 페달을 밟으면 불이 들어오는데 이 전자석 힘으로는 그거를 못 열어줘요. 이물질이 껴은 게. 단단하거든요, 이게. 못 열어줘요. 그럴 경우에 어떻게 하냐면은, 여기 솔레노이드 보시면은, 여기 양쪽에 동그란 거, 조그만 거 보이실 거예요. 저쪽. 보이죠? 제가 아까 눌렀잖아요. 녹노즈로. 그거를 강제로 여기를 눌러주세요. 모터를 켜놓은 상태에서. 모터를 켜놓은 상태에서 강제로 여기 양쪽을 번갈아가 몇 번씩 계속 눌러주세요. 그러면 유압의 압력의 힘에 의해서 걔가 빠질 수가 있어요. 빠질 확률이 높아요. 근데 그래도 안 빠지면 이걸 다 분해하셔야 돼요. 분해해서 올려 보내주시면 이제 업체에서 그 소지를 하셔야 돼. 거기서 소지를 해야 돼요. 요거를 분해를 해가지고. 네. 그러니까 요걸 분해할 때 어떻게 하냐면은 요 케이스 뚜껑 여신 다음에 요 배선 있죠? 요 배선 단자에 있는 거 다 빼는데 빼기 전에 나중에 또 조립을 하셔야 되니까 뚜껑 열고 가까이 사진을 탁 찍어 놓으세요. 그 무슨 색깔, 어떤 게 어디에 꽂혔는지. 그렇게 해놓고 사진을 먼저 찍고 선을 다 빼신 다음에 요 볼트 하나, 둘, 셋, 넷. 육각렌치 요거 풀으면 이게 바로 쏙 빠져요. 빼더라도 밑에 그 V자형 갈매기 모양으로 유압 구멍들이 있는데 거기에 보면 낱개당 하나씩 다 오링이 박혀 있어요. 그 오링이 절대 빠지지 않게 조심하셔야 돼. 오링이 좀이라도 옆으로 좀 벗어난다던가 빠지면은 이걸 조립했을 때 오일이 그냥 대량이 확 새버려요, 그냥. 그래서 그거 조심해서 뛰셔야 돼요. 이제, 그러면은 이제 일단 페달을 밟았을 때 정상적으로 작동이 안 되는 거 세 가지에 대한 걸 제가 이제 설명을 드렸어요. 그리고 얘는 온로드 블록이라 해가지고 1차, 먼저 설명드렸다시피 1차 펌프가 있고 2차 펌프가 있고 트윈 펌프예요. 트윈 펌프인데 여기가 이제 그 유니온이라고 하는 그 지금 니플이 들어가 있는데 이게 만약에 풀리는 경우도 어쩌다 있어요. 이게 풀리면은 여기가 그 오일을 빨아들이는 라인이에요. 펌프로. 근데 여기가 풀려갖고 공간이 생겨버리면 오일이 빨려 올라오지 않고 여기다 공기가 들어와요. 그렇겠지. 공기가 들어오던가 아니면 오일이 섞여서 공기랑 같이 들어오게 되면 어떤 현상이 생기냐면 기포가 발생을 해요. 그럼 순수하게 유압 작동류만 실린더가 압축을 시켜야 되는데 공기가 섞여서 압축을 시키게 되면 스펀지 현상이 일어나요. 네, 힘을 못 써요. 힘을 못 쓰는 현상이 발생하기 때문에 이런 것도 유니온도 잘 중간중간에 한 번씩 확인해 주시고 그리고 오일 누유되는 거 그런 것도 한 번씩 봐주시고 그리고 이제 요거는 그 고압 압력 조절 밸브라 해서 릴리프 밸브라는 거예요, 요거는. 근데 저희가 180kg에 세팅을 해놨는데 이거를 건드리진 마세요. 꽉 고정 너트를 밑에 조여놨는데 근데 원리는 요 고정 너트를 풀고 위에서 바라봤을 때 시계 방향 돌리면 압력이 올라가고 반대 방향 돌리면 압력이 내려가요. 근데 요게 뭐 그렇다 한두 바퀴씩 돌리는 건 아니고 뭐 한 2시간, 3시간 그러니까 우리가 시계 바늘로 따를 때 2시간, 3시간 방향만 돌려도 벌써 압력 차이가 확 나요. 예, 지금 상태에서. 그래서 그 압력 맞추실 때 여기 압력 게이지 보면서 아까 제가 그 유압 도끼날을 최대한 위에까지 올렸잖아요. 올린 상태에서도 페달을 계속 밟고 있으면은 갑자기 거기 압력이 생기기 때문에 압력이 생기는 순간 여기 압력 게이지가 바늘이 쭉 올라가요. 그때 몇이 올라가는가를 딱 잽싸게 봐야 돼요. 너무 오랫동안 계속 배압받게 하면 기계가 망가질 수 있으니까 잠깐 1, 2초 사이에 딱 압력이 탁 올라갔을 때 여기서 압력이 딱 보면 180에 올라갔으면 180에 세팅이 된 거예요, 그거는. 예, 그렇게 해서 이제 확인하시면서 요거를 조종을 할 수가 있어요. 예, 그리고 이쪽 거는 저압 밸브인데, 이거는 아예 다 풀어놔야 돼요. 왜냐하면 70에서 80 사이에다 이미 스프링이 이미 장력이 맞춰져 있어요. 그래서 얘는 그 이상 더 조여가지고 이걸 여기서 이렇게 돌리면 압력이 더 올라가는데 절대 조이시면 안 돼요. 얘를 저압을 많이 조여놓으면은 힘을 받았을 때 1차 펌프 얘만 힘을 써야 되는데 얘를 조여버리면 얘 두 개가 항상 같이 힘을 써요. 그러면은 이 온로드 블록의 의미가 없어요. 그렇게 되면은 31cc의 펌프를 7.5마력이 제 힘을 못 내요. 그러면 뭐다가 서버려요, 갑자기. 훅 하고 배압 걸리면.
그래서 얘는 절대 건들지 마시고 그냥 최대한 제가 다 풀어놨으니까 그대로 쓰시면 되고, 그리고 요거는 저거 오일 주입통이에요 이게. 예, 유압류 오일 주입통인데 소량을 보충하실 땐 요 위에 나비너트만 풀르면 위에 뚜껑이 열리니까 보충하시고, 주기적으로 이걸 전체를 갈아주실 때는 요 뒤에 그 오일 니플이 있어요. 뒤에 보시면 요걸 풀르면 되고, 오일은 4마리 들어가요. 4말 80리터. 예, 그리고 이거 60이라도 80. 아, 그거는 BL이 60리터. 얘는 더 위에 사양. 얘는 80리터 4말. 그리고 통째로 오일을 이제 교환할 때는 나비너트 풀르지 마시고 여기 밑에 있는 거 알루미늄 여기 그 은색도 있거든요. 이걸 통째로 그냥 돌려서 여세요. 그 다음에 막걸리병이나 피처병 같은 거 뒷뚜껑 따가지고 깨끗하게 닦은 다음에, 예, 그걸 여기다 놓고 말통으로 이제 해서 부시면 돼요. 왜냐면 4마리를 부어야 되기 때문에 시간이 많이 걸리니까. 예. 그리고 요거 지금 스위치도 요게 지금 릴레이 스위치예요. 이게 전기가 한 번에 바로 들어가는 게 아니라 스위치를 한번 건들면 걔가 릴레이가 이 속에 들어있어. 릴레이가 더 큰 전압을 갖다 연결해 주게끔 되어 있는 원리거든요. 그래서 요것도 보시면 또 이것도 별거 아닌 것 같은데 또 전화 오는 게 또 한 가지 있어요. 뭐냐면, 자, 이렇게 밑에 나비너트를 풀은 다음에 이렇게 밑에부터 열면 돼요. 그럼 여기 보면 홈이 있어요. 이렇게 위에 홈이 2개 있잖아요. 이 홈이, 여기에도 홈이 있어요. 구멍이 위에. 여기에 딱 꽂은 다음에 이걸 누르셔야 돼. 끼셔야 돼. 이렇게 맞춰서. 그냥 여기 홈을 끼지 않고 이렇게 걸치기만 밀면은 이 스위치가 덜 눌려요. 예. 그러면은 이게 작동이 안 돼요. 그러면 이게 고장난 줄 알고 또 전화가 와요. 그런 경우가 있고, 그리고 어쩌다가 여기 아마 그런 현상이 여기는 생길 수도 있을 것 같아요. 왜냐하면 여기가 전압이 불규칙해요. 전압이 불규칙하게 되면은 얘가 좀 에러가 생겨서 먹통이 될 수가 있어요. 그럴 경우에는 여기 리셋 기능, 녹색을 이거 버튼을 한번 눌러주세요. 눌러주시고 사용을 해보세요. 요 녹색을. 예, 그러면은 또 작동이 되는 경우가 있어요. 그러니까 전압이 잘 나오고 안정적이면 그런 현상이 거의 안 생겨요. 근데 여기는 지금 전압이 상태가 너무 안 좋아요, 지금. 예, 이렇게 하고 요거 나비너트를 밑에를 조여주시면 되고. 예. 아, 그리고 이제 제가 히터 요걸 설명드릴게요. 얘는 히터 장치가 있어요. 건식 히터. 여기 보시면 저게 건식 히터예요. 건식 히터고 요건 온도 조절 스위치. 자, 그러면 여기 온도 조절 스위치가 지금 보시면은 숫자가 지금 이제 꺼져 있죠. 요 일자가 돼 있는 게 여기 요 화살표시 보이죠. 여기 일자가 돼 있잖아요. 그럼 지금 이제 조용한 상태, 자세히 이제 소리 들어보세요. 똑 소리가 날 거예요. 제가 이제 올려볼게요. 자, 났죠? 지금 났죠? 맞았어요. 지금 현재 온도가 이거예요, 그럼. 거기 안에 온도. 예, 여기 오일 온도가 지금 한 25도 되네. 예, 근데 이거를 이렇게 해놓으면은, 자, 지금부터 이제 여기 아까 요게 히터 스위치, 히터 코드예요, 이거. 회색. 얘가 히터 호수예요. 그러면은, 그게 히터호스. 예, 히터 플러그예요. 플러그인데, 지금 이제 가열이 되기 시작하는 거예요. 오일이. 오일이 가열되기 시작하는 건데, 혹시라도 나중에 뭐 쓰다가 누유가 되는 경우에는 이게 히터 가열하는 도중에 저기서 만약에 뭐 흰색 연기가 혹시라도 많이 나는 일이 발생한다 그러면 히터를 꼭 빨리 끄셔야 돼요. 저쪽에. 예, 저쪽에서. 오일이 누유되면 오일이 타서 그러는 경우가 발생할 수가 있어요. 예, 그리고 시간은 이렇게 켜놓고 너무 오래 시간 놔두지 마시고요. 한 20분 정도. 그러니까 요거를 한 25도에 놓고 겨울에, 여름에 쓰지 마세요. 겨울에만 얘기하는 거예요. 25도에다 놓고 20분 정도만 가열을 시키신 다음에 다시 요거를 꼭 끄세요. 얘는 자동이에요. 자동이긴 하지만 안 끄게 되면은 일 끝나고 이거 끊는지 안 끊는지 기억 못하고 그냥 집에 들어가시면 밤새도록 얘가 히팅을 시켜버려요. 그럼 사람이 없는 상태에 히팅을 시키다 보면 건식이라 100% 안전해요라고 말씀을 드릴 수는 없어요. 그렇기 때문에 25도에 놓은 상태에서 20분만 가열을 하시고 꼭 돌려서 끄시라는 거. 그건 겨울에 사용. 네. 겨울에만. 그렇게 쓰시면 되고, 그리고 요거 리미티드는
지금 요거 제가 아까 그 칼날 높이가 손가락이 안 찢게끔 맞췄잖아요. 근데 그걸 너무 많이 올리게 되면 그 나무를 뻐갤 때 뜯는 게 많이 생겨요. 그래서 최대한 내려놓은 상태, 손에 안 다치는 범위 내에 내려놓은 거거든요. 혹시라도 나중에 이거 조종할 일이 있으실 때는 요거는 요걸 풀르면 얘가 길이가 변화가 생겨요. 길이가 왔다 갔다 하는 거예요. 요걸 풀르면은 각도가 왔다 갔다 해요. 요거로. 그래서 조절을 하시면 돼요. 근데 이거를 만약 세팅할 때 무조건 바닥까지 페달을 훅 내리면서 맞추시면 안 되고, 얘가 이제 그 로라를 건드릴 때 그때는 깔딱깔딱 페달을 깔딱깔딱 눌러가면서 조종을 해가면서 맞추셔야 돼요. 그냥 무조건 이거 걸리겠죠. 그냥 훅 눌러보면 도끼날이 바닥 훅 찍어버려요. 예, 그리고 혹시라도 도끼날이 손상이 될 경우에는 그라인더로 갈아서 쓰시면 돼요. 근데 그라인더 갈아서 쓰시면 되는데 그라인더 원형이 이렇게 돼 있으면은 앞날로. 그러니까 요게 만약에 지금 도끼날 끝선이라 하면 이렇게 가셔야 돼. 이렇게 가면 안 돼요. 이렇게 가면 턱 져요. 이렇게 가셔야 돼. 이렇게 좌우로. 예, 그렇게 왔다 갔다 해서 그렇게 쓰시면 되고. 그리고 항상 이게 페달을 이 안쪽에 이렇게 놓으시고 이 전기선이 될 수 있으면 밖으로 나가게 하지 마세요. 이게 밖으로 이 전기선이 이게 밖으로 안 나가게. 만약에 여기다 절단목을 갖다 놨는데 절단목이 넘어져갖고 여기 이 상태에서 꽉 찍어버리면 아까 말씀드린 대로 겉으로는 표가 하나도 안 나는데 이 속에서 선이 끊어져 버려요. 네, 그렇기 때문에 이걸 항상 안으로 이렇게 놓으시면 돼요. 그리고 트러스판 아까 이거 도끼날 제가 빼고 끼는 거 보셨죠? 네. 네, 그렇게 사용하시면 되고. 그리고 이제 제가 나무를 이제 직접 뻐개면서 씌어나면서 손을 조심해야 되는 거, 손 포지션 위치 같은 거를 이제 설명을 드릴 거예요, 이제. 예. 멈추죠? 제가 가장 기본적이고 가장 중요한 거는 옹이 있는 거. 지금 이게 실린더 로드가 있고 가이드봉이 따로 잡아주는 게 없어도 옹이 있는 거를 어떻게 뻐개는지만 알면은 절대 로드가 휘질 않아요. 그렇기 때문에 자, 지금 이제 아까 이게 옹이가 있잖아요, 지금. 예? 이거 옹이가 있는 거예요. 그러면은 옹이 있는 거는 절대 도끼날을 한 번에 내리면 안 된다는 거. 이 도끼날은 톱같이 이렇게 자르는 게 아니고 켜는 거, 그냥 자연스럽게 결대로만 내려가는 거기 때문에, 만약에 옹이 같은 경우는 어느 쪽으로든 도끼날이 항상 한쪽으로 휘는 현상이 발생해요. 그래서 그걸 쉴 때 생겼던 힘을 풀어줘야 돼요. 풀어주기 위해서는 도끼날을 너무 많이 내리지 말고 5cm만 내렸다, 1cm 올렸다, 1cm 올리는 게 가장 중요해요. 그것만 조심하시면 절대 로드가 아니에요. 자, 이거를 제가 일단 캠핑용 사이즈를 뻐개면서 알려드릴게요. 자, 캠핑용 사이즈를 뻐갤 때는 맨 처음에 첫 도끼날을 내릴 때는 여기 무시하고 양쪽을 내가 원하는 사이즈 중앙 무시하고 내가 40mm 원한다. 그러면 여기 40mm 공간 뜨고 여기도 40mm 공간 뜨고 그렇게 처음에 스타트 하는 거예요. 이제 자, 이제 아까 옹이가 있었죠. 그러면은 요만큼 50mm 5cm 내려왔죠. 그러면 한번 살짝 올려주는 거예요, 이렇게. 그러면 얘가 힘이 풀려요. 지금 옹이가 심하지 않아서 그런데 옹이가 심할 경우에는 진짜 많이 움직여요, 얘가. 그리고 그 다음 또 뽀개고 또 뽀개는데, 자, 이미 뽀개져서 여기 지금 결이 생겼죠. 여기 구멍이 생겼죠. 항상 손가락이 여기 절대 들어가면 안 돼요. 여기 손가락이 들어간 상태에서 그 다음번 나무를 뽀갤 때는 얘가 거꾸로 오므라드는 현상이 발생해요. 손가락이 찡길 수가 있어요. 그래서 제가 이제 지금 손이 어느 위치에 취해져야 되는지 포지션도 알려드릴게요. 맨 처음에 밑에를 잡고 나무를 뻐개기 시작할 때는 뻐개고 난 후에는 도끼날이 뻐개기 시작하면 손은 절대 밑에 두지 마시고 항상 나무 위를 잡으세요, 이렇게. 그러면은 절대 손을 안 다쳐요. 자, 이런 식으로. 지금 나무가 자빠지죠? 지금 나무가 자빠지는 게 지금 옹이 때문에 그런 거예요, 이게. 이런 식으로 까딱까딱 하시면 돼요. 자, 보시면은 지금 옹이가 들어있잖아요, 지금. 그쵸? 예. 겉에만 봐도 이게 답이 딱 나와요. 그래서 원래는 이게 나무가 흐트러지면 안 되는데 얘는 어쩔 수 없어요. 옹이 때문에 지금 흐트러지는 거기 때문에 여기도 지금 보면은 완전히 지금 모양이 이렇게 보면 이렇게 돼 있잖아요, 지금.
뒤틀려 있죠. 이런 경우에는 절대 실린더를 한 번에 내리면 안 된다는 거. 그것만 조심하시면 돼요. 그리고 자, 그 다음 번도 자, 지금 보면은 지금 나무가 겉으로는 표가 하나도 안 나지만 보시면은 옹이가 상당히 안 좋아요. 지금 중앙 가운데 부분이 그러니까. 예. 지금 막 이런 모양이 지금 나오고 있어요, 지금. 그러니까 이런 거는, 그러니까 캠핑용을 만약에 작업하신다 그러면은 지금과 같이 겉에가 혹이 나온 나무는 웬만하면 캠핑용으로 아예 처음부터 뽀개지 마세요. 아니면은 발라야 돼. 원하는 사이즈로 바르셔야 돼. 예. 그 이렇게 옹이가 지금 많이, 겉으로는 지금 일반인들은 몰라요, 옹이가 있는지. 근데 아까 여기 혹이 났었잖아요. 겉에 혹이 났으면 무조건 속에 옹이가 있는 거예요, 이게. 그리고 이제 나무가 이제 토막을 냈는데 일부 좀 약간 큰 것들, 굵은 거 같은 경우는, 그리고 주변을 청소를 계속 그때그때 하셔야 돼요. 이게 만약에 귀찮다고 여기 장애물이 이렇게 있는데 여기다 또 놓고 나무를 뽀개다 보면 나무가 자빠지면서 얘가 장애물에 의해 손을 다칠 수가 있어요. 일단은 사람이 안전하고 다치지 말아야 되니까, 자, 여기서 이제 예를 들어서 내가 이거 둥근이 얘는 뭐 괜찮아, 예를 들어서 요거까지 괜찮아, 이건 상품화 가치가 있어, 그러면 빼세요. 이거를 바로. 그리고 망을 하나 갖다 놓는 게 좋아요. 망에다 담아야 돼. 이거를 이 바닥에 놓으면 두 번 일해야 돼. 주워 담아야 되니까. 근데 예전에 망에 담으시는 게 좋아요. 그리고 자, 등분을 내고 싶은데 이거 굵으니까 등분을 더 내야 돼. 그럴 경우에는 주변에 장애물을 좀 멀리 끼워 놓으세요. 이렇게 만약에 또 뻐갤 나무들이 있다면 이렇게 멀리, 가까이 놓지 마시고. 그리고 다시 뻐개는 거는 도끼나 중앙 센터에 가장 근접한 위치에 놓으면 돼요. 네. 그리고 이제 나중에 습달되면은 뭐 이렇게 두 개를 동시에 이렇게 놓을 수도 있어요. 이렇게. 근데 맨 처음에는 그렇게 하시면 안 돼요. 습달될 때까지 천천히. 그렇죠. 다치면 안 되니까 천천히. 한 일주일 동안만 그렇게 하세요. 천천히. 자, 그리고 이제 옹이가 없는 거로 캠핑용을 뽀개는 걸 이제 보여드릴게요. 그리고 여기에 원래, 자, 장작이 완성된 거를 담을 수 있는 망이 하나 있어야 되고, 반대쪽에 그 절단목을 어느 한쪽인가 정해 놓고요. 그리고 장작을 담을 수 있는 망을 준비하시고, 또 하나는 구루마 있죠. 구루마 작은 걸 하나 준비하셔서 얘네들을 거기다 계속 쓸어 담으셔야 돼. 할 때마다. 이게 여기에 이렇게 있으면은 그 다음 나무를 작업할 때 여기 공간이 뜨고 이게 자빠져요. 예, 그렇기 때문에 손으로 이렇게 계속 청소를 해가면서 쓰셔야 돼. 자, 이거를 이제 제가 캠핑용으로 이제 뽀개 볼게요. 의심나면은 도끼날을 내렸다 올렸다 하셔야 돼. 의심가면. 소리가 틀리죠? 지금. 공이 있는 거 없는 거. 네, 소리가 틀리잖아, 이게. 요거 장애물 이런 데 있는 거 잘 보셔야 돼요. 그렇죠. 이거 이렇게 누워 있는 거 그냥 내리면은 로드가 쉴 수가 있기 때문에 장애물 잘 보시면서 하셔야 돼요. 근데 사실 이거 옹이가 있긴 있는데 이 정도 옹이까지는 괜찮아요. 예. 근데 이게 지금 사실 도끼날을 너무 밑에까지 내리면은 흩어져서 통제하기가 힘들고, 또 너무 덜 내리자면 어차피 이걸 뜯어야 돼. 뜯는데 이게. 그러니까 이 정도는 바람을 조금 예. 쐬면 그냥 떨어지더라고. 근데 그래서 우리가 이거를 앞으로 저걸 만들려고 그래. 이거 분리기. 이거를 집어넣으면 지가 다 하나씩 분리시키는 거. 그렇지. 그 기계를 만들려고 그래요, 지금. 그거 이제 조만간에 이제 제작 설계에 들어갈 거예요. 그러면은 이런 거 사실 뻐개는 거 금방 뻐개잖아요, 지금. 근데 이거 뛰는데 시간이 걸려. 그래서 그 기계가 이제 만들어지면은 지금보다 생산량이 2.5배 이상 더 나와요, 지금. 그걸 만들게 되면은. 그러니까 기계를 하나 더 산 거보다도 기계 한 대 가지고 더 많은 물건을 만들 수가 있거든요, 이렇게 되면은. 예. 이렇게 보시면은
나무 결대로 이게 뽀개지다 보면 꼭 큰 게 하나씩 나와요. 그렇게. 그쵸? 이런 거는 따로 이제 이거 뽀개시면 돼요. 이런 거 다 빼고. 얘도 옹이가 좀 만만치 않네. 그런데도 뭐. 이거는 상품화 가치가 안 되는 거예요, 이런 거는. 이건 상품이 안 되는 거, 이런 거. 이런 거는 이제 모아놓으셨다가 난로용으로 따로 파시면 돼요. 저런 것만 따로 모아놨다가. 아이고, 올라가는 속도가 빨라. 네, 굉장히 빨라요. 요게 페달 감각은 일주일만 하면 어느 정도 익혀져요, 스스로가. 그리고 한 달 정도 하면 이제 몸에 거의 다 익어요. 그러니까 그 기간 동안에 서두르지 마시고 다치지 않게 공부하는 기간을 가지세요. 공부하시는 기간을. 그래서 욕심을 내면 안 돼요. 천천히 예. 능숙해진 다음에. 이게 계속 많이 나오는데 수입품들 자동기계에 비하면 되게 조금 나오는 거예요. 지금 두토막에서 요거밖에 안 나왔잖아요. 자동기가 많이 예, 나오고. 엄청나게 많이 나와요, 이거는. 자, 여기 보시면 한 번 더 보여드릴게요. 옹이가 없는 거 무조건 한 번씩 내리셔야 돼요, 그냥. 옹이가 없는 거는. 옹이 없는 거는. 예. 역을 잘 보셔야 돼, 이 간격을. 제가 이번에 좀 더 가늘게 뽀개는 거예요. 이거는 본인이 얼마든지 조정이 가능한 거니까. 예, 아까보다 가늘죠? 그러니까 본인이 조정하시면 돼, 그거는. 그래, 맞아. 예. 여기가 이렇게 보면 그도 거의 일정하잖아요. 많이 나오네, 우리는 한 번에. 이게 쉬운 거 같아도 요거 맞추는 게 어려워요. 그거를 연습을 하셔야 돼. 천천히. 예, 천천히. 자, 옹이가 없는 거는 벌써 뽀갤 때 소리가 틀려요. 소리가 우지직하고 길게 늘어지지가 않아요. 그렇죠. 소리가 짧아. 그건 옹이가 없는 거예요, 그건. 그럴 때는 그냥 편안하게 도끼날을 한 번에 내리시면 돼. 장작 모양이 얼마나 이뻐요, 지금. 그러니까. 어? 이쁘잖아요, 장작 모양이. 이러면 삼겹살 꼭. 어. 그러니까 이게 일단 장작 모양이 이쁘려면 장작 모양이 이쁘려면 첫째 나무가 좋아야 돼. 솔직한 얘기로. 가늘죠, 지금. 예. 요거 조심하시고. 잘 봐야 되니까는. 이렇게 해놓고. 예. 아, 이게 안 맞아, 그렇구나. 그죠? 안 맞아, 잘 가나. 예. 너무 잘게 하시는 것 같아요. 손 올리셔야 돼. 손 올리셔야 돼, 무조건. 그리고 계속 하지 마시고, 자, 스톱. 자, 스톱. 이 상태에 있으면 이걸 먼저 치우세요. 계속 뽀개지 말고, 치우세요, 먼저 얘를. 예. 정리할 거 정리해가면서 하세요. 손을 잡으셔야 돼. 흐트러지니까. 아, 왜? 예. 아이, 선생님이시니까 떨려가지고 안 돼. 그냥 천천히 하세요, 천천히. 요거 잡아주셔야 돼, 올라갈 때. 그만. 얘는 됐잖아요? 빼버리세요, 된 거는. 그렇죠. 예, 그리고 여기를 이렇게 맞춰주시고, 예, 위를 잡으시고, 도끼날 내려오면 무조건 손 위로 올리셔야 돼요. 예. 자, 제가 한 번 더 시범을 보여드릴게요. 올라가죠? 얘가 흐트러지지 않게 잡잖아요, 지금? 그렇지. 흐트러지지 않게 잡으셔야 돼. 자, 다시 손 내려가고, 또 올라가고, 얘를 잡고 있잖아요, 제가. 이렇게 자빠지는 거는 그때그때 치우세요, 이렇게. 그러면 걸리적대지 않게. 자. 그리고 도끼날을 많이 올리시면 안 돼. 아까 여기까지 막 올렸잖아요? 바로 요 정도 되면 딱 멈추세요, 그냥. 그게 맨 처음에 안 돼요, 그게. 습관이 되는 시간이 필요해, 그게. 그러니까. 네. 자. 그리고 지금 가까이 대란 이유는 가까이 대에 간격 맞추기가 좋아요. 이만큼 떠 있는 상태 간격을 못 맞춰. 거기서 그냥 내려버리면 아까처럼 그렇게 되는 거예요. 네. 자, 이렇게 잡고, 또 이렇게 잡고, 올라갈 때 이렇게 잡는 거, 이렇게. 자, 제 손을 이렇게 잡지. 아, 감싸잖아요. 흐트러지지 말라고. 올리고, 또 감싸고, 올리고, 또 감싸고, 올리고. 끝. 자. 이렇게.
많이 나오네, 나오기는. 4번에서 많게 5번까지 찍으면은 이 십자날이 지금 이렇게 보시면은 기준점을 앞에 센터에서 그대로 찍어 나가잖아요, 이렇게. 그러면은 이게 나중에는 쪼가리가 기하급수적인 숫자가 나와요. 그게 원리예요, 그게. 그렇기 때문에 보세요. 지금 제가 5번 찍었죠. 5번 찍었을 거야, 아마. 이거 무슨 토막이 지금 몇 토막인가? 5번만 내렸는데. 근데 만약에 우리가 일자 광폭날을 쓰면은, 지금 여기 보시면은 일자 광폭날이 여기 있어요. 십자 광폭날 있고 일자 광폭날까지 총 날이 3개가 나가는 거예요. 3개 나가는데, 우리가 예를 들어서 이거 일자 광폭날로 이걸 뽀갠다고 생각해 보세요. 얘가 5번 오르락내리락 해봐야 얼마나 뽀개 돼요? 절반이지 뭐. 절반도 못 뽀개는 거야. 절반도 훨씬, 한 4분의 1 정도밖에 못 뽀개는 거예요. 5번 왔다 갔다 해봐야. 그냥 너와처럼 그냥 5 쪼가리밖에 못 내요. 그렇죠. 예. 그러니까 4분의 1 정도밖에 안 되는 거예요. 그러니까 시간이 그만큼 빨라지는 거죠. 그렇죠. 그리고 일단은 소모가, 기계적인 소모도 예를 들어서 얘가 한 20번 움직일 거에 얘는 5번만 움직이면 실린더 그만큼 횟수가, 왕복 횟수가 줄어들죠. 그만큼 소모가 적어지는 거예요. 물량은 같은 시간 대비 더 많이 나오고 기계 소모는 더 줄어들고 그렇게 되는 거예요. 그렇기 때문에 이 일자광폭날은 우리는 이거를 같이 드리는 이유는 캠핑용을 뽀개라고 드리는 건 아니고, 옹이 있는 거, 그리고 밑둥 막 너무 굵거나 옹이가 너무 심하거나 밑둥 같은 경우 약간 회오리 같이 꼬인 나무들이 있어요. 그런 거를 처리할 때 이걸 쓰시라는 거니까. 예. 이 기계가, 근데 일단은 사장님이 쓰시는 분이 첫째는 마음에 들어야 돼요. 첫째는 마음에 들어야 되고, 그리고 제가 이제 이게 뽀갠 걸 보셨잖아요. 보셨는데 이거 지금은 처음 접해보신 거기 때문에 힘들지만, 제가 장담컨대 한 달 정도까지만 되면은, 일주일이면 어느 정도 기본적인 게 이제 배지고, 페달에 대한 감각이 느껴지고, 그리고 한 달 정도 되면은 이제 어느 정도 이제 수준이 들어가요. 그리고 들어가고, 6개월 정도 되면 완전 프로가 돼요. 진짜. 프로가 돼요. 연세 드셨어도 프로가 돼요. 그러니까는 그렇게 해서 조심해서 쓰시고, 이제 오늘 이제 기계를 지금 들여놓으셨는데, 오늘 장작 뽀개는 것도 보셨고, 여기에 대한 이제 느낌하고 한번 소감 한 번만 얘기를 해주세요. 네. 이 기계로 제가 전에 쓰던 거랑은 비교가 안 되고요. 예. 지금 이게 최신식으로 돼가지고 이 작업 능률만 올릴 수 있는 게 아니라 사람도 좀 편하게 될 것 같고, 예. 제가 하는 생각은 이 정도 기계면은 좀 만족스럽게 생각을 합니다. 어쨌든 사장님이 만족하신다니까 저로서도 다행이고요. 그리고 일단은 첫째는 안전이에요, 무조건. 네. 돈을 떠나서 일단 절대 다치시면 안 되고, 항상 조심해서 일하시고, 그리고 습달될 때까지 조심하시지만은 습달이 되고 난 이후에도 항상 늘 조심하시고요. 그리고 기계적인 거에 대한 어떠한 문제점이 발생하시면 그때 연락을 주세요. 그러면 거기에 대해서 저희가 이제 최대한 조치를 다 취해 드릴 테니까, 예, 연락을 주시면 될 것 같아요. 예. 어쨌든 고맙습니다. 좋은 기계 보급해 주셔서 감사합니다. 예, 감사합니다. 네.